อ้าว อ้าว อีนี่มันเบาหวานขึ้นหรือไง โอ้ม คนจังไหนมาคือบักผีพวนสุกแท้เนี่ย คนท่าดีเป็นจังซี่ละ อุ้ย คือใส่สีแดงแท้ เฮ้ย มื้อนี้วันอาทิตย์ มึงบ่ฮู้จักติ โอ้ มัน วันอาทิตย์หมดมื้อ มันก็แม่นอยู่ดอก มื้อนี้วันอาทิตย์แม่นอยู่ แต่ว่าเจ้ามาฟังหมอลำเสียงอีสานบ่น่าสิใส่ชุดสีแดงปานนี้นะ อ้าว มันมีสีแดง กูก็ใส่สีแดงพุ้นตั๊ว แต่มาให้ใส่สีเหลืองแต่มื้อบวชพุ้นตั๊ว โอ้ พระเพิ่นน่ะ อุ้ย สีเหลืองน่ะเพิ่น อุ้ย พระเพิ่นก็ใส่สีเหลืองแต่ใดแต่ไรนั่นล่ะ แต่ว่าเจ้ามันเหลืองคักโพด โอ้ย มันเหลืองแม่ มันแดง มันแดงคักโพดซะนี่เด้อเนี่ย เอาแดงผิดแม่มึงติเดี๋ยวนี้ นั่น โอ้ย มึงคือเว้าดูแท้เดียวเนี่ย เอามันแดง ข่อยว่ามันแดงซะนี่น่ะ โอ้ย มื้ออื่นกูสิใส่สีดำหั่นน่ะ เอา เอา สร้างเว้ย มื้ออื่นคือสิใส่สีดำ เอา คือว่าสิเผาแม่มึงหั่นน่ะ คือยากคือซ่าแท้ เว้าดูหลาย ตีนกูสิหยุมหน้าผากเอาจักบาดนี่ล่ะ นี่มันพูดคือคนเมาเหล้าซะดูว่ะ เว้าลวงแท้บาดเนี่ย เว้าฮอดพ่อฮอดแม่นี่บาดเนี่ย เดี๋ยวกูแฮงเมาเหล้าฝรั่งนี่นี่ มึงมากวนกูนะ นั่น เอามึงจักบาดนี่ล่ะ หน้าบ้านนอกซ้ำนี่กินเหล้าฝรั่งพุ้นน่ะ พุ้นแล้ว ยี่ห้อหยังล่ะพี่ ฮวงข้าวบ้านเฮานี่ล่ะ เฮ้ย ห้อย ฮวงข้าวบ้านเฮาจังได๋จังว่าเหล้าฝรั่ง เอาฝรั่งซื้อให้กูกิน โอ้โห เอาว่ากูจะภาษาคนหวยต่อยเอ้ย ง่าย เอาเถอะ เอาเถอะ มันจะผิดกัน มาคุยกันเรื่องงานฉันนี่ ไทบ้านไหนล่ะนี่ เอามาจากโคราชจังวะ โอ้ย ไทโคราชบ่มันไทบ้านเก่าน้อยดอก เนี่ย ไทโคราช จ้า โอ้ย แต่งตัวแม่นบ่สมมาตะไก่จักเม็ด หยัง เอ้ย บ่เรียบร้อย เอา เอ้ย สกปรกโสมม เอา อาบน้ำจักเทื่อบ่เลยนี่ เอ้ย หน้าดำปื้อๆอยู่ โอ้ย ผู้ฮ้ายกับผู้ฮ้าย นี่ เอาผู้ฮ้ายมันผิดแม่มึงนี่ทีนี่ เอาละ เอาละ โอ้ย เอาอีเปรตนี่ เดี๋ยวกูเหยียบแปะๆ คือกล้วยทับนี่กูว่าเนี่ย กูมาติดต่องานเด้อ กูไม่ได้มาหาเรื่องเด้อ จะบอกให้เด้อ เอาละ เอาละ โอ้ เดี๋ยวก็เปรี้ยวจังบาดเลยกูว่า เจ้าเป็นบ้าหยังบาดเนี่ย อ้าว อะไร เจ้าให้หมอสิมาท่อให้ไหจังไดบาดเนี่ย มีว่าแล้ว เวลากูสูนมาเนี่ยอย่ามาอยู่ใกล้กูก็แล้วกันน่ะ หนีทำไมนี่ก็ได้ โอ้ย มันก็เป็นลำยายดีล่ะ ยายสุดแดงนี่ล่ะ การเว้าการจาต้องระมัดระวังแน่ เบิ่งคนเนี่ยเบิ่งให้มันคักแน่ อย่าเบิ่งแต่เพียงภายนอก เอาก็เบิ่งคักปานนั้นตั๊วเนาะ ยายนี่เรามาจากโคราช นี่ เศรษฐีคนมีเงิน เนี่ย เออ ดูคนอย่าดูแต่เพียงภายนอกแม่เว้ย เจ้า เราสิมาจ้างหมอลำเลี้ยงอีหลาน เนี่ย โอ้ย หากินผีปอบ โอ้ย อ้าว ผีเปรต เอ้ย หาจังได๋มากินผีปอบ ของแม่นล่ะแม่ แต่งตัวจังไดก็เป็นตาเบิ่งตั๊วละเนาะ นั่น คันผู้ดีมีเงินแล้วเฮ็ดจังไดก็คือ เฮ้ย สบายดีเจ้ อ้าว เดี๋ยวกูเหยียบคอเอาอีกเด้นี่ มีหยังอีก มาเรียกเจ้ เจ้ ปานกูเป็นแท้ เอา ว่ารุ่นนี้ไม่ใช่กันนะเว้ย นี่หยังหั่นนะ แม่จ้าง โอ้ย แม่จ้าง เซาหากินแล้วบ่ซุมื้อนี่ ทุกวันนี้ก็ยังหาอยู่ อ้าว พอได้เล่มนี่แหละ พอได้ขาหมาขาพู เออ เป็นยังไงเลี้ยงอีหลานน่ะ มันว่างเบิ่งไหมเว้ย โอ้ย ว่างอยู่ เอา เอา อุ้ย เป็นผู้หญิงจังได นี่ จังไดจังสักยันต์จังซี้ เอาอีปอบเนี่ยมันตาซอดแล่นตายมันแท้ปะ มึงไม่รู้จักนี่ ทุกวันนี่เขาสักยันต์น่ะ เขาสัก เขาฮิตกันทั้งนั้นเลย วัยรุ่นหนุ่มสาวนั่น สักเฮ็ดหยังล่ะ กูนี่กูสักมีประโยชน์เว้ย มีประโยชน์แนวใด เอา เขาบอกว่าสักยันต์แล้วมันแทงมีเขา กูก็เลยสักไว้กันเขาแทงกู โอ้ สักกันแทง เออ กันแทงเป็นจังไดสักแล้วเขาเบิ่งอยู่นี่ เอาจำลิบเลย โอ๊ย กูว่าสิสัก กูบ่สักดอกเว้ย กูว่าสิสัก กูบ่สักดอก อันว่าจังซี่เลี้ยงอีหลานนี่ ตั้งคณะโดนไป ว้าย ต้องพร้อมสารอีเสียงพุ้นแล้ว เสียงอีสาน เออ ต้องพร้อมเสียงอีสานพุ้นละ โอ้ เว้าจาฉะฉานดี เจ้าคือสิบ่อึดการอึดงานเนาะ งานบ่อึด โอ้ งานเจ้าภาพบ่ งานก่อสร้าง ว้าย เลี้ยงอีหลานนี่ตั้งมาโดนแล้ว โอ้ เออ เรื่องราคานี่ว่ายังไงเว้ย ราคานี่เป็นกันเอง เอ้า ถ้าพอใจก็ฮ้องมาเลย ฮะ ราคาน่ะฮ้องเลย ฮ้องเลย สิจ้างอีหลีติ เออ เอ้า ฮ้องกะฮ้อง ว้าย เจ้า เอ้า เอาอีเปรตเว้ย เจ้าเป็นหยังวะเนี่ย กูฮ้างมาตัวเนี่ย เอา ฮ้องหมายความว่ามาดค่าราคาเงิน เลี้ยงอีหลานนี่จะเอาคืนละเท่าไหร่ โอ้ คืนละเท่าใด เออ เป็นกันเอง มาน่าเรียกคือเสียงอีสานดอก หรือจะเอาเท่าไหร่ เอาจัก 10 กว่านี่ละ 10 เท่าไหร่ดูอ่ะ 12 โอ้ 12 แสน บ้า นี่ 12 แสน มันล้านกว่าแล้วนั่น โอ้ 12 หมื่น ดูถูก นั่น เลี้ยงอีหลานเขาบอกดอก 12 หมื่นน่ะ 12 ร้อยนั่นน่ะ ฮะ 12 ร้อย 12 ร้อย ว่าอย่าว่าอย่างนั้นอย่างนี้แล้วคุยถูกคอนั่นน่ะเฒ่า ขอต่อจักหน่อยเถอะไป โอ้ย อย่าว่าจังซั่นจังซี่ ต่อ หมอลำมันหลายคน เอาเถอะนะ เอาจัก 15 ก็เอาเถอะเนาะ สิปันถือกันบ่ล่ะ เอาจักสี่ซะ เอายังไง เอาจัก 10 ซะ จริงๆ นี่นะ จริงๆ มาจับมืออย่างนั้น โอเค ตกลง 8 กับ 8 มา อ่ะ กูงงหรือมึงงง โอ้ เป็นอะไร ปิงเข่าคอดิ ข้อยปวดสมองนำหมู่เจ้าเว้ากัน มันจะมาปวดอะไรดูอ่ะ ผู้ฮ้องฮ้อง 12 ผู้ต่อต่อ 15 บัดสิได้บ่ได้ 800 เอา เว้ากันที่มื้อใดมื้องาน มื้องานนี่จะเป็นมื้อบุญดอก อ้าว เอา บุญมื้อใดนี่ เอา บุญมื้อโฮมนั่นน่ะ นั่นล่ะ โฮมมื้อใด โฮมมื้อกินข้าวปุ้นนั่น กินข้าวปุ้นมื้อใด อ๋อ เอาละ เอา กินข้าวปุ้นมื้อฟังลำนั่น ฟังลำมื้อใด ฟังลำมื้อพระสวดมนต์นั่น สวดมนต์มื้อใด สวดมนต์มื้อแจกข้าวหาแม่มึงนั่น ขอหาที่แตกกูจ้างเลยเด้อนี่ นี่ เออ อันยาย อันเขาจ้างแล้วล่ะ เขาจ้างแล้วล่ะ จะกินหยังก็มื้อใดก็แล้วแต่ แต่ว่าอันบุญหยังแต่นี่ ถามมึง บุญอีหยังก็บุญน่ะนะ เออ ทำบุญอุทิศส่วนกุศล เออ ทำบุญกุศล โอ้ แจกข้าวหาผัว ไม่ใช่ เอ้า ทำบุญหาลูก สิ ไม่ใช่อีกอะ หาไผคัน หาหมา ทำบุญหาหมา โอ้ โอ้ย ฉากไปลำนี่กูสิได้ไปลำแจกข้าวหาหมาจังซี่เนาะ เอา ยาย จังซั่นละฮอดมื้อโฮมสิไปดอกเด้อ เฮ็ดสัญญาเลย สัญญา เฮ็ดสัญญาบัดเนี่ย เดี๋ยว ก่อนจะทำสัญญาเนี่ย ขอดูตัวพระเอกก่อน มันหล่อแค่ไหน เสียงมันดีส่ำไหน ว้าย พระเอกนี่รุ่นบักนี่ละเนี่ย รุ่นบักเนี่ย เออ โอ้ย คันส่ำนี่ข่อยบ่จ้างเด้อ ว้าย นี่ละมันดีอ่ะ เดี๋ยวถามเบิ่งเด้อ หำน้อย เออ เอิ้นพระเอก หำน้อย มันหล่อไหมล่ะเว้ย อุ้ย วัยรุ่น วัยรุ่น มันแต่งตัวไปเนาะ เออ นี่ต้องวัยรุ่น ต้องวัยรุ่น หำน้อย ตาย มันไปจังไหนเนาะ นี่เนาะ หำน้อย มา ออกมา ไปอยู่ไสล่ะ โอ้โห เห็นข้างหลังก็พอใจแล้ว เจ้าบ่ต้องห่วงดอก พระเอกหนุ่มยอดนิยม เออ อย่างนี้แม่เว้ย อ่ะ เฮ้ย เฮ้ย อ้าว นำเขาแห่ดูกพ่อสู่เขาธาตุ โอ้ย เอา คักเนาะนี่เนาะ เทื่อหนึ่งเทื่อเดียวเราก็พอแล้ว ลำดีลำไร เอาละ เอาละ จะมาสู้ย่านแต่กูดีเนาะ เอ๊ะ เอา นี่มันหมอลำเรื่องต่อก่อน หรือหมอลำหาเรื่องต่อก่อนเด่น ออกมาก็สิได้เรื่องเลยเด่น ว่ามันเชิดสิงโตเว้ย จะได้ไปลำดีลำไรปานนั้น เอาล ำ เอาลำ ลำ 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 ลำก็สิลำดอก เออ ลำเนาะ ไม่จะแก้นี่ ประมาทคอ เออ เอาลำซะ เอา ไปใส่หมอแคนบาน ไม่หยัง ลำใช่ไหม ลำจังไดบ่มีแคน เอามึงก็ลำขืนทำไม สิลำจังได ลำแต่ขี้ติ แคนบ่มี ลำใส่ดากกูนี่ เว้าง่ายเนาะ ไปใส่ละบาน ไปหยัง เป่าแม่ บ่เป่า เครียด เออ คักเนาะ ให้กันกินหลายกว่านี้ตั๊ว โอ้ย เครียดก็ซ่างได้ ลูกกูก็มีอยู่ จะไปหยังบาดนี่ เอิ้นลูก เอิ้นมาหยังลูก เอาแคนมาเป่าให้กูลำนี่ละ โอ้ มีลูกอยู่บ่อยู่นี่ มีเลยเว้ย ลูกเอ้ย เอาแนวมาให้บิดาลำดูลูก เออ มา โอ้ เอา มันเป็นไข้หวัดนกเพิ่งหายนี่นั่น เอา โอ้ย โอ้ย ลูกเจ้าติ ลูกกูนั่นละ ข่อยเบิ่งแล้วมันบ่แม่นลูกเจ้า เอา บ่แม่นลูกกู สิแม่นลูกผู้ใด อันลูกนิมิต ว้าย นั่น นั่น โอ้ย มึงจะอ้าปากก็บอกปอมเอ้ย ก็ว่าเป็นลูกนกขาบ บ่แม่นลูกนกคาบ ลูกหยัง ลูกนกกระบาอยากเงีย ลูกเจ้าอีหลีน่ะ เออ เนาะ ให้ถามแหน่ ถาม อันพ่อกับลูกเนี่ยไผเกิดก่อนกัน มันละเกิดก่อนกู เกิดผิดหม่อง อะไรนั่นกะพายอยู่นั่น แคนสัก ดนตรี ดนตรี เอามันมีจักชิ้นหมดหรือยัง อันเดียว อันเดียวนี่ เออ เอามันก็สม 800 อยู่ตรงนี้เนาะ เบิ่งแต่ก่อนยาย ต้องเบิ่งผลงาน อันเดียวนี่คุ้มให้เบิดวงเลยยาย เออ รำ รำนะ เอาละ เอาดีๆ เฮา อ่ะ เตรียมทาง โอ้โห ว้าโถ อีแม่เอ้ย มาคือแท้ลูก ฮะ คือแท้ว่าจะขนขึ้นเฉยๆ แม่ สุดยอดเลย บ่คือจังได๋ยาย ฮะ อยู่บ้านเขาเอิ้นข่อยไวพจน์ เอายายก็มีได้บ่คือไวพจน์เด้ล่ะ เอาคือไผซั่นน่ะ คือลิง นั่น เจ้ามาหยังยาย เอายายมาจ้างหมอลำเนาะ มาจ้างหมอลำ จ้า มื้อคืนนี่ฝันบ่ อุ้ย ฝันดีกิน ฝันเห็นแห้งบ่ ฝันเห็นแห้ง ว้าย กูสิตายตัว ตายตัว ฝันเห็นแห้ง เออ เอาละ กูแห้งหงุดหงิดอยู่นี่ หงุดหงิดหยังเลยนี่ ผิดกันกับเมีย โอ้ย อันบางทีก็จังได้ลงโลลงโหลด แม่บางทีบัก เอา บ่มีลิมิต ไม่ยัง บักชีวิตเกินร้อย ไม่ยัง บอกให้เฮ็ดลำบ่เฮ็ดเพลง ฮู้ มามุมแคนดอก ไม่ยังบาดนี้ อาจารย์หมอแคนครับ อย่าว่าซั่นว่าซี่เด้อ ด่ากะด่าด้วยความฮักดอกเด้อ ความจริงใจมีหลายอยู่ เงินยืมกินก๋วยเตี๋ยว 20 บาท บ่เอานำดอก แล้วกันไปเลยเด้อ เป่าให้ลำแซ่บๆ กับปากแกคำเนี่ยครูบา อัน วัด เป่าให้ลาวลำเนี่ย ไผเป็นหนี้ไผล่ะ กูละเป็นหนี้มัน ว้าย ขอบใจเจ้าของที่นี่นะ เอาลำ ลำ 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 โอ้ย เอาเจ็บท้องนี่ เจ็บท้องจังได๋ ข่อยจะลำ เอาลำมาได้จะมีโหยอยู่ว่ะ เอากะทำนองมันเป็นแบบซี่เนาะ อัน ยาย เจ้าบ่เข้าใจคำว่าหมอลำ ฮะ หมอลำมันมีหลายทำนอง เออ ทำนองอุบล ทำนองสารคาม ทำนองกาฬสินธุ์ ทำนองขอนแก่น อันที่ โอ้ มันเขาเรียกทำนองมัน เออ มันต่างกัน มันต้องโหยก่อน เออ เออ ยายขอโทษ อย่างงั้นลำต่อลูก ลำ โหย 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 เออ ว่านายเอ้ย เอาอย่างนี้ซะ ไม่หยังอีกวะ ยายว่าลำขึ้นเลยลูก ไม่ต้องโหยดอกไป บ่ให้โหย จ้า เอาคือส่งสิยากแท้บาดนี้ ที่ไม่ยากยังไงคนจ้างนะเว้ย โอ้ เป็นผู้มาจ้าง เออ บ่ต้องโหยเด้อ บ่ให้โหย เออ เฮ้ว โอ้ย ปอบกินซี้นมึงเอ้ย ให้หยังอีก ออกจากโหยก็ไปเฮ้วดูว่ะ มันเป็นสิทธิของหมอลำเขาจะลำ ว่าจังได๋ก็เจ้าสิมายากนำข่อยเฮ็ดหยัง โอ้ย เฮ้วซื่อๆ มันไคดี มือนี่มันหยังนี่ มือนี่ มือนี่เขาเอิ้นศิลป์ประกอบออกศิลป์แสดง เนี่ย เนี่ย เออ โอ้ย ข่อยว่ามันเจ้างมหอย มันบ่แม่นงมหอย ไม่หยังสั่น เท้าหาเท้า โอ้ย เท้าดูเท้าน่ะ ดูปิงมึงเด้อ เอาไปกินแล้วจะเข่าคออยากหมอ ตายโลด โอ้ย เอาอีกแล้ว พ่อแม่เอ้ย เออ อันเฒ่าปานนี่พ่อกับแม่ก็ยังอยู่นี่ลูก เอาเฒ่านี่แปลกเนาะ ยังบ่ยัง เฮาก็ระลึกถึงคุณบิดามารดา คุณแพรคุณหมอ คุณพ่อคุณแม่ คุณพ่อคุณแม่รักลึกถึงเป็นนิจศีล โอ้ อันเขาเอิ้นว่าหมอลำกตัญญู โอ้ โอ้ กตเวที เออ เออ อันแต่ว่าหมอลำ ให้ถามเนี่ย ไม่ยังอีกวะ อันเจ้าเกิดมานี่แม่หยอกจักเทื่อบ่ เอาถามทั่วทีปทั่วแดนนี่ก็ได้ เออนะ ถามมึงเป็นยังไงแม่หยอกบ่ ข้องใจ เออ จำความได้ว่าปรากฏว่าลาวหยอกเทื่อนึง หยอกแล้วก็ตายไปเลย ว้าย ฮะ หยอกลูกจังไดจังสิตายอยู่นี่ เอาบ่ตายจังได ลาวมาแต่นา ลาวเอากูไว้กับเอื้อย เออ อยู่เฮือน เออ มาแต่นาเมื่อยๆ ขึ้นบันไดมาเนาะ เออ เออ จ๊ะ เออ เพิ่นหยอกลูก เออ หยอกลูก ทั้งตัวนี่ก็ยิ้มย้อยให้แม่ เจ้ายิ้มใส่ เออ พอเห็นลูกยิ้มแล้วก็สะเดิดตกเฮียนคอหักตายแต่มื้อนั้นเนี่ย อ้าว ตายย้อนลูก อันกูว่ากูจะหยอก กูก็ไม่กล้าหยอกแล้วนะเว้ย เป็นหยังล่ะยาย กูกลัวตกเวทีคอหักกู เจ้าอย่าเสี่ยง เอารำ โอ้ย อ้าวอีกแล้ว โอ้ย โอ้ย บ่ได้ฟังดอกพี่น้องเอ้ย หมอลำบ่ได้กลอน ฮะ บ่มีกลอนลำ โอ้ย คือทองอยู่กลอนลำก็ได้ เอาแม่นอีหลีอะ แม่นอีหลีอะ โอ้ ปอบ หัวจำบ่มีคือว่าน่ะ อะไรนี่น่ะ กลอนลำ โอ้ย นั่น ปอบมึงก็จะเขียนขึ้นจนมันก็เขียนโห้ยแล้วเว้ย ข้อยก็ว่านำแม่มันนี่เนาะ มันน่ะบ่จำ เออ พ่อแม่เอ๋ย บอกว่าบอกกะฮู้ ผู้ข้าชื่อแหลมทอง คุณผู้ฟังทางผอง ไอ้ไวตาดอกไม้จอง ไวตามา มันหยัง มันหยัง เออ เล่นเสียง เล่นเสียง มีบ่อนใดขัดข้อง แหลมทองเว้าบ่คล่อง กราบอภัยพี่น้องที่มาจ้องดอกนางมอง โอ้ย เจ้าเป็นหยัง กูเล่นเสียงให้มัน โอ้ ดีอันยายข้อยสิบ่ได้เล่น แหลมกำลังแอ่วร้อง น้องพี่อย่ามัวหมอง สมฤทัยใจปอง นางมองอย่าฮ้อง เออ อ้าว อีกแล้ว โอ้ย พ่อแม่เอ๋ย อิหยังบัดนี้ ตะเวนไปหลายหม่อง คนสะออนแหลมทอง เทิงย่องมาลูบคอง เป็นตลกนักร้อง คนย่องทั่วระยอง โอ้โห มันคือย่องไปไกลแท้เว้ย เว้ย บ่ว่าแต่อุดร ขอนแก่น บ่ว่าสารคาม อุดร ฮะ ความดังนี่ดังกระช่อนไปฮอดเมืองระยอง โอ้ เขาถ่ายอยู่ดอก มีพิษ อีกอันหนึ่ง วิทยุโทรทัศน์ประกาศก้อง คนฮู้ทั่วดอกแหลมทอง เขาว่ามีเมียสองเป็นเรื่องจริงเด้อน้อง นั่น เออ มีเมียสองอีหลีติ เออ โอ้ มานำบ่มื้อนี้ มาผู้หนึ่ง เอา คือบ่มาทั้งสอง มาสองคนบ่ได้ เป็นหยังเอ่ย มันสิกัดกัน อ้าว แสดงว่าเมียเพิ่นนี่เป็นหมาเว้ย หมดใจผู้กัน มันสิตีกัน โอ้ หาจะแตกจัง เออ อ่ะ โอ้ย นั่น โอ้ย เออ เสียงกะดีปานควายฮ้อง ออกมายืนเฮ็ดกองจอง ผู้ฟังเอ๋ย มอบความสุขแด่พี่น้อง ฟังแหลมร้องอย่าหม่นหมอง โอ้ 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 โอ้ย เด้อแฟนเด้อ โอ้ย ปอบมึงเอ้ย มาเด้อขวัญเอ้ย จะไปหยังวะเนี่ย กดดันโพดไว้ จะมาซอยหยังกะดอกกะเดี้ย โอ้ หาหม่องลงก็บ่ได้ พรใดอันดีเลิศ พรใดอันประเสริฐ จงเป็นของมิตรแก่แฟนที่รอรับฟัง ข้าน้อยเองให้นามละว่าแหลมทอง มีถิ่นฐานลำเนาก็อยู่บ้านโคกกอง หมู่ที่ 12 ตำบลหนองหญ้าปล้อง อำเภอน้ำพอง จังหวัดระยอง ว้าย โอ้ อำเภอน้ำพองต้องขอนแก่น เออ บ้าติ ขอนแก่นมาไทยมันสิคล้องกันติกับน้ำพอง โอ้ ก็ต้องเอาระยองมาใส่ โอ้ หมอลำสะละออง สะละออง โอ้ แหลมทอง น้ำพอง ระยอง กิจวัตรประจำวัน อาชีพหลักของข้าพเจ้าก็คือพาเมียออกบ้านหาเก็บกระป๋อง ว้าย หมอลำขี้ทุกข์ตรงนี้นี่นะ จักทุกข์บ่ทุกข์ ยายจนได้แก้ผ้าขี้ เอา กูก็แก้คือกัน เออ แสดงว่าทุกข์คือกัน เก็บกระป๋องไปขาย พอได้เงินมาซื้อเลี้ยงปากเลี้ยงท้อง ให้เมียก็ให้ โอ้ มีเมียก็ให้นามละว่าแม่ยงทอง ยงทอง ซุมื้อซุเว็นปานนี้หาบกระดอนค้อนกระต่ามาหาแหลมทองแล้ว มื้อนี้ยังบ่เห็นโผล่หน้าโผล่ตา ต้องรอคอยแม่ยงทองสะกอง สะก่อน บ่ก่อนแม่มันล่ะ มันบ่คล่อง โอ้ ยงทองเอ้ย ออกมาหาพี่แหลมทอง ไอ้ยงทองเนี่ยมันใคร นางเอก สวยไหม อุ้ย บ่สวยจะได้เป็นนางเอกหาบ่ นั่นน่ะ ยงทองนอนในห้อง อ้าว ลูกยองยองออกมาส่อง เดี๋ยว มึงจะเฝ้าลำ มึงอย่าบอกนะว่ามึงเป็นนางเอกนี่ อีเปรตนี่ตกลงราคากับกูอยู่เมื่อกี้นี่ ยาย นางเอกหั่นละเนี่ย เจ้าบ่เข้าใจ อะไร นางเอกนั่นละ เมียข่อยนี่ละ หมอลำครอบครัว โอ้ หมอลำครอบครัว จ้า นี่ผัวกับเมีย เออ อ่ะ มึงก็สมกันตรงนี้เนาะ สมอยู่ ถามจริงๆ ถ้ามึงสองคนนี่ได้กันย้อนความรักหรือได้ย้อนเมาดูอ่ะ โอ้ ไปเล่นไฮโล ไปเล่นไฮโลพ้อกัน ไปยักไฮโลลาวก็เลยบ่มีเงินให้ค่าไฮโล เลยเอาพอแล้วค่าหนี้ซื่อๆ ดอก โอ้ ชอบเล่นการพนัน จ้า เอา ตำรวจเมืองอุดรทั้งบ่จับหัวมันเถอะเนาะ ตำรวจเพิ่นบ่จับดอก ทำไม เพิ่นก็เล่นคือกัน บ้า นี่ตำรวจเขาผู้รักษากฎหมาย เขามีมาเล่นดอกการพนันน่ะ บ่ได้เล่นการพนัน หมู่ข่อยเล่นแต่ไฮโล อันเดียวกัน บ่ ถ้ามึงจะหากินกันง่ายปานนี้ กูกลับโคราชไปจ้างลิเก โอ้ย เว้ย เอ้า เสียดายเงิน 800 กู เดี๋ยว เดี๋ยว มึงสิเบิ่งคือบ่เบิ่ง กูแต่งตัวมาแล้วเนี่ย อย่านะ มึงสิไปไส อย่านะ มึงสิเบิ่งคือบ่เบิ่ง กูจะเอาบาทนี่ล่ะ เอา กูทำท่าวิ่งเฉยๆ นะเว้ย เฮ้ย ว้าย กูลงทุนปานนี้มึงสิบ่เบิ่งติ ตกลงจ้างแล้วมึงสิไปไส อ้าว เอาละ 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 อ้าว มึงบ่ เนี่ย นั่น มึงเห็นบ่เนี่ย เออ พอ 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 สิเบิ่งแล้วบ่เบิ่ง กูหลงมาแต่เมืองเหิงเนาะ เมืองอุดรนี่เนาะ เอาละ เอาละ เบิ่งบ่ เบิ่งอยู่ เออ เอาละ สั้นได้ไหม เบิ่งหันหน้ามา กูไม่กล้าหันไปดอก เป็นหยังบ่หัน มึงจะเหยียบคอกู บ่หันมามันจะเห็นเด้อ กูจะสิงตาหน่อยเอาดอก เอาละ เอาละ ลำ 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 มีแต่หมอลำนักเลงเว้ย โยมผ่องนอนในห้อง ลุกยองยองออกมาส่อง โอ้ย เอ้า เจ้าเป็นหยังอีก ว่าให้มันนี่แหละ โอ้ย กูว่ามันจะต้องว่าได้ ไอ้หมอลำครอบครัวนี่ กูว่าโอ้ยก็ได้เว้ย โย มาหาพี่แหลมทอง ยืนหำเหลี่ยมมองมอง เอิ้นหาน้องเรื่องน้อง หำเหลี่ยม มีแนวใดข้าของมองใจให้เจ้าว่า มีเรื่องใดละนา หรืออยากข้าว่าแต่ของ อ่อง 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 เป็นหยัง สบายดีพี่แหลมทอง หมอลำสละออง เออ สบายดีแม่ยงทอง เออ น้องมามีเรื่องใดล่ะพี่แหลมทอง เออ บ่อื่นบ่ไกลดอกนะ ยงทอง พี่ว่าสิพาเธอนี่ออกบ้านไปหาเก็บกระป๋อง เอาอีกแล้ว เก็บกระป๋องไปหยังล่ะพี่ เก็บกระป๋องไปขาย พอได้เงินมาซื้อเลี้ยงปากเลี้ยงท้อง ซั่นน่ะนะแม่ยงทอง เฮาสิเอาไปขายไสล่ะพี่แหลมทอง ไปขายอำเภอน้ำพอง โอ้ย เมืองอุดรอยู่ใกล้ๆ มันคือมีขายเลยนี่ เอา เขาบ่ซื้อของ อ๋อ พี่แหลมทอง อันนั้นละยงทอง น้องคือสิไปบ่ได้ดอกพี่แหลมทอง เอา เธอมีเรื่องใดขัดข้องล่ะแม่ยงทอง น้องเป็นคันๆ อยู่หม่องใต้ท้อง ฮะ น้องเป็นคันๆ อยู่หม่องใต้ท้อง คันหม่อง หม่องใด หม่องมันเป็นฮ่อง เดี๋ยวว่าคันหม่องพี่แหลมทอง โอ้ย คันหม่องมันเป็นฮ่อง จ้า เอา เธอคือบ่ทายาหม่อง โอ้ ให้มึงลองไปทาดูๆ ยาหม่องนั่น ถ้ามึงมีเต้นขามสามทง กูให้เตะปากกูนี่ ปาดโธ่ พัดลมยังเอามันไม่อยู่นะเว้ย เจ้าเคยทาอยู่บ่ ก็เคยแต่เนาะ กูเป็นสังคังอยู่ง่ามขา กูก็ได้ยาหม่องนี่แหล้ว เป็นไงยาย มันแสบ คอหายที่แตกสิ โอ้ โทษ โทษ พี่แหลมทอง อันนั้นละยงทอง คันทายาหม่องน้องก็ได้เต้นฮ่องเท่าตัวพี่แหลมทอง เออ มันจะถึงขนาดนั้นเชียวหรือแม่ยงทอง ถึงขนาดนั้นแล้วพี่แหลมทอง มิฉะนั้นพี่ขอซอง อย่าจ่องหอง อย่าจ่องหอง ไม่ได้จ่องหองหรอกยง ทอง พี่แหลมทอง อย่าจ่องหอง โอ้โห เป็นจังได๋พี่แหลมทอง เป็นฮูจ่องปอง ว้าย มันก็เป็นฮูจ่องปอง ตัวก็ยังว่าของ เหรอแม่ยงทอง มิฉะนั้นพี่ขอเบิ่งอีกเทื่อสอง โอ้ย ยงทอง อังพี่แหลมทอง บ่ได้แท้แม่นมันเป็นหนอง ว้าย เอาหมอลำนี่เป็นโรคคนบอกได้หนอง เออ น้องสิบ่เสร็จบักกอกน้องสติพี่แหลมทอง พี่รับรองว่าเธอนี่คงบ่เท่งหม่องดอกนะแม่ยงทอง สิเฮ็ดจังได๋ล่ะแหลมทอง พี่สิพาเธอนี่ไปเช็คสมอง โอ้ย ไปเช็คสมองไสพี่แหลมทอง อำเภอนางรอง เอาอีกแล้ว นะ โอ้ย น้องบ่ไปดอกพี่แหลมทอง เป็นหยังล่ะยงทอง ไป เข้าห้อง ฮะ เข้าห้อง เข้าห้อง เฮ้ย ดีคือกัน พี่จะได้ค่าของ มา ไปไหนล่ะ